วิเศษแต่ไหนกระจ่างจะฟัง ถ้าเปิ้นถ่ายทอดสดจะฟังหมดอะ เออ สาธุ สาธุ สาธุนะพระอาจารย์นะ สาธุ สาธุ เจริญพร คุณโยมแม่จื้อแม่หยังจ๊ะนี่ บอกจื้อก่อนดีกว่าเนาะ เออ บอกได้แหละ สาธุ สาธุ เจ้า สาธุ สาธุค่ะ ครับ อันนี้ก็เป๋นคุณโยมแม่จากบ้านนิคมปู้นเน่อ โอ้โห เขามาอู้จ๋าตี้เฮาได้บอกเบอร์กั๋นไปตะกี้ ศรัทธาตังหลาย ว่าจะนั้น ใผตี้จะโทรมา โทรอู้จ๋านะ ญาติโยมตังหลาย จะโทรหลังไมค์นะ ไมค์ก็ 085-724-5094 เนี่ย ศรัทธาตังหลายเน่อ ฝากไว้ นี่คุณโยมแม่โทรมาจากนิคมเน่อ ศรัทธาบรรดาป้อแม่ปี้น้องนะ ก็จะได้อู้จ๋าพรรณนาออกไปเถิงใผ ญาติโยมตังหลาย ต้าวเวสสุวรรณหรือว่าต้าวกุเวรนี่ ศรัทธาบรรดาป้อแม่ปี้น้อง อันเป๋นยักษ์ตี้อยู่ปางซ้าย ตี้คอยผ่อเฝ้าพระพุทธชินราช พระพุทธรูปพระชินราชนี่นะ เป๋นพระพุทธรูปตี้งามตี้สุด โอ้ ขนาดเฮาได้หันแค่ฮูป ญาติโยมตังหลาย เฮายังบ่ได้หันของแต๊เตื้อนะ แต่โยมแม่ตี้มันไปซื้อมาเนี่ย เปิ้นได้หันของแต๊แล้ว เปิ้นเลยตัดสินใจ๋ซื้อมา เปิ้นถ่ายฮูปมาก็งามเน่อ ว่าโต้ของเปิ้นใหม่โล เป๋นตองเหลียงเลี่ยม มี ใหม่ๆ จัดงามเน่อ ไปขอของเฮาเติมนั่น เติ้นเติ้นเติ้น เซาลำ เซาลำหลาดนั่น โอ้ ไปได้น้ำยา น้ำยาเป๋นน้ำหมัก เปิ้นก็หวังดีเนาะ เอามา โอ้ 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 น้ำหมักไว้หั้น โอ้ เป๋นน้ำหมักบ่าขาม เอามาขัดตองอย่างงามขนาดตุ๊ มันจะจัดก๋านเลยเนาะ ไปปอไปเอามาหื้อ ปอไป ปอไป ปอไปเอามาหื้อว่ะ แหม ขับรถออกวัดไปปาดเต้อ เฮาก็ดีใจ๋ ขัดหมด แจกุมแจกั๋น เชิงตมเชิงเตียน ทองเหลียง ตึ้งนั้นโน่นนี่ก็จะขัดหมด เจ้ากา เต้อ ศรัทธาตังหลาย สักบึดเอามา เออ เต้าหกขวด เฮาก็มาเตใส่น้ำคู่ อีปะเต้อ เป๋นคู่ปุ้น เอาแม่ฟ้าจ้วยกั๋น เอา หนึ่ง สอง สาม แจ้ นี่ก็เต้อ เอาก็แจ้ บึดนึ่งจกมา คัด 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 จกมา คัด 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 เต้อ เป๋นเกิ่งชั่วโมง เอากำนั้นใหม่ๆ งาม แต่เอาเข้า เอาเข้าเซาลำ อันใดหัวลำ โอ้ หัวไปนัก อันใดหัวเน่อมึงเฮ้ย เอาปัญญายังจัดงาม หังกูยากมันเซาขันลือบ่เฮ้ย ป้าน้อย ตึงตุ๊เจ้าไปตรวจเป๋นต๋า ไปฟอเต๊อะ ไปเนี่ย เอา เซาขันลือเอานะ น่า ศรัทธาตังหลาย มันก็อยู่ตี้อันนี้เหมือนกั๋นนะ เนี่ย ศรัทธาป้อแม่ปี้น้อง เนาะ ถ้าได้ทองเหลียงมันก็ดูแลดีๆ เน่อ เอ้า ของเฮานี่เซาขันลือหั้นไปเนี่ย จะเอาหยังมาขัด หัวไปตรวจหื้อเปิ้นเยียะอย่างเก่าเนี่ย นี่ เปิ้นเอามาหื้อเฮาขัดต่อ ศรัทธาตังหลาย พระพุทธชินราชเป๋นพุทธรูปตี้งามนะ ศรัทธาบรรดาป้อแม่ปี้น้อง โอ้ เฮาหันในฮูปยังเปิงอกเปิงใจ๋ เปิงโยมแม่เปิ้นไปหันไปซื้อมากะ ศรัทธาตังหลาย โธ่ ไปกั๋นกา กู้เจ๊ากู้แลงตึงเสิงคนผัวเมียวะนะ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง ลูกหลานต้านเต้าก็มาถามเฮา เฮาก็เลยบอก คือไปเก็บไปห้องพระปู้นน่ะ พอดีเปิ้นเป๋นศาลาเนาะ นะ คุณโยมป้อของเปิ้นเป๋นศาลานะครับ ตี้เปิ้นอยู่ตวยกั๋นนะ ก็เลย เฮาแป๋งห้องพระเนี่ย โอ้ ไว้ใส่หิ้ง เฮาก็ห้าม เฮาจะไปซื้อหิ้งตี้มันเอาติดฝามาใส่นะ หังตั๋วมันจะเบาๆ นั่นเอง แม่นนะตุ๊ แต่ตัวนกนักกันนัก แล้วก็สั่งอี่ป้อ บ่เป็นหยังตุ๊ บ่จัดก๋าน บ่เป๋นตุ๊แล้ว ว่าไปฟอ เออ ถ่ายฮูปมันแม่นแม็กเน่อ ไม่ดู ซ้ำคนเฒ่านี่ก็ฝีมือจัดดีเหรอ โอ้ เนี่ย ศรัทธาตังหลาย คนเฒ่าหมู่เก่า เนี่ย จัดงามเหรอ โอ้ เฮาหันบ่ใค่ได้ มันเป๋นตุ๊ยองเห็นโล เจริญพร เออ วัดปงสนุก ได้ไปก็ไปกา นะครับ ได้ไปอยู่ ได้ฮับใบนิมนต์เหรอ ได้ไปถวายยอด ได้ไปฮับถวายนั่งตี้นะครับ ยอตานเหรอ นะครับ ตุ๊ปีนะ อำเภอเจ้าห่มนี่ก็ได้อยู่สองวัด เออ สี่วัดเนาะ อำเภอเจ้าห่มนี่ได้อยู่สี่วัดนะครับ ตี้จะไปตวยกั๋นนี่ อ้าว ศรัทธาบรรดาป้อแม่ปี้น้อง อันนี้เปิ้นก็ตักถามเข้ามาตางเฟซบุ๊กไลฟ์เน่อนะครับ เปิ้นฮ่วมกั๋น เปิ้นจะไปฮ่วมกิ๋นฮ่วมตานนะ ส่งสการตานคาบนะ พระอาจ๋ารย์กฤษดา วัดปงสนุกเหนือนะ ศรัทธาบรรดาป้อแม่ปี้น้อง ตักถามเข้ามานะ ต่อไป โยมโทรเข้ามา อาตมาภาพก็ขออนุญาตฮับสายเน่อ โยมแม่สมบูรณ์บ้านไร่ศรีราทอง เจริญพรโยมแม่ เจ้า ตุ๊ลุง เจริญพร เจ้า แล้วก็อันหนึ่งก็ตี้ท้าวเวสสุวรรณ วันนี้เปิ้นป้องกั๋นตั๋วได้ โอ้ ได้ก่ะ เปิ้นเป๋นคาถา เปิ้นอะลีโล เปิ้นปกยักษ์โล อีแม่ นะ เวลาเฮาไปไหนเฮาขอไว้นี่นะ แม่นละ แม่นละ มีแหละ มีแหละ เจ้า องค์ยืนกับองค์นั่ง เป๋นองค์ยืนกับองค์นั่ง องค์ยืน โอ้ นี่องค์ยืนเลย วัดเฮา วัดตุ๊นี่ได้องค์นั่งนะโยมแม่เน่อ เออ มันมีแต่องค์ยืน หลานจังไปเอาแถววัด ดู วัดป่าแดด ตุ๊ก็ได้องค์ยืนมานี่ก่อนนะ ถ้าป่าแดดนี่ เจ้า แล้วก็แม่ก็มาเอา คือเปิ้นเนี่ยก็เอาแขวนคออีกนะ อ๋อ นั่นเนาะ เป๋นโจกก็มีนะ อันนั้น เพราะเป๋นเทพเจ้าแห่งโจกลาภเน่อ เอาไว้เต๊อะ เอาแขวนคอ ได้โจกเจลาภ โต้ ไปเข้าวัดเข้าวา เข้าโฮงตานได้นักพ่องอะเน่อ ไปแวะเต๊อะ เทพเจ้า เทพเจ้าโจกลาภ ตี้เอาแขวนวันนี้ก็ของแบบว่างานวัดเปิ้นเอาแจกเนาะ แขวนคอมาองค์น้อย เปิ้นเอาแจกเอ็ดแล้ว ก็แขวนคอ อันก็ โอ้ เหมาะนั่นน่ะ เอาไว้แขวนคอไปไหนไปตวยนะ ปัดเป่าสิ่งได้ คือสิ่งดีมันดัก แล้วก็ตี้ลองเอาลูกวัดป่าแดดมาหื้อนั่นยังเป๋นหมุก เป๋นอย่างนั้น เป๋นผง กระแจกั๋นเนาะ เนี่ยแม่นนะ แม่นเนาะ แล้วเปิ้นงาม เปิ้นลงยาหื้อนะ จัดงามนะ ใส่สีก่อ เอามาหื้อจานะ เออ จัดงามว่ะนะ เจ้า ก็บอกเขาให้พอดี แล้วก็มีคนถามดูอ่ะ เออ ลูกไหนมานี่ เขาถามนี่ เปิ้นว่าเหมาะดีว่ะ เออ ละอ่อนไปเอาลูกวัดแดดเจียงใหม่มาอีเนาะ มันจั่งไปแอ่ววัด จั่งเอามา แม่นเนาะ แม่นเนาะ ของดีเน่อ เก็บฮักษาเอาไว้กั๋นเต๊อะ เจ้า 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 เก็บไว้นะ เอาใส่ซอยไว้ เออ ซอยไหน องค์ มันมีหลายองค์ เอาใส่ซอยละเส้นละเส้นไป แต่หน้าตี้เอาแค่เส้นนึ่ง เอาใส่ตวยกั๋นอย่างปวกกำนันเนี่ยก่ะ มันโด่มันนัก อย่างปวกกำนันเก่าออกในหนังเนี่ยก่ะ แขวนพระเป๋นปุก เออ นั่นก่ะ เออ แล้วอัน สรุปได้ไปวัดสบเติ๋นก่อ ไปก่า ไปปบกั๋นปุ้นเน่อ แม่ได้ไปก่อ โยมแม่ได้ไปก่อ บ่ฮู้ บ่ฮู้ไปจะได แต่มัน เออ นั่นน่ะเนาะ จึงไปวัด วัดกับไปตวยพระอาจ๋ารย์นั่นเนาะ นั่นน่ะ นั่นน่ะ กะหันตุ๊ลุงนั่งหั้นกะตึงไป หันแล้ว หันแล้วแหละ เจ้า หันแล้ว จักกั๋นแล้วอีเนาะ ตุ๊วัดตงตองหันแล้ว เออ ได้หันแล้วกั๋น ตุ๊ปี้วัดตงตองได้หันแล้วเนาะ หันแล้ว หันแล้ว เปิ้นมาแอ่วหันแม่บ้านเท่ เออ นั่นเนาะ แม่นเนาะ แม่นเนาะ วัดตงตองนะ เปิ้นเอาลงฮูปอยู่ต๋อนนั้น เจ้า หันแล้วเปิ้นมาหาแม่บ้านเท่ แม่ก็เลยเอาซองฝากไปอีแหละ ครับ ครับ ฝากเปิ้นไปเหีย ห้อยแหนตวยเฮือ เรียบร้อย ใส่ตวยอีเนาะ แม่นเนาะ แม่นเนาะ เปิ้นเอามาหื้อแล้วครับ เจ้า แม่ก็ฝากเปิ้นไป เพราะว่ามันก็บ่มีตี้ฝากใผอีเนาะ แม่นเนาะ แม่นเนาะ อยู่นี่คนเดียว ยังไปวัดบรรพตนี่ก็ไป มีแม่มีเปื้อนคนนั้นก็มาถามในทุกบ้าน ใผหันก็ไปตวยกั๋นกับสองคนนั่นน่ะ เขา เขา มันบ่ใค่หันตัวจะได้หัวของพวกเนาะ แต่นะ แม่นเนาะ ยัง กูฟังคลื่นสีขาวนี่ โอ้ ฟังมาแต่เมินนั่นเลย สมัยต๋อนนั้น พระมหาสมชาติครั้งแรกอะ เต้าเดียวเนาะ เจ้า ต๋อนนั้นมันเป๋นสถานีวิทยุข้างสัตว์สัมพันธ์เนาะ ต๋อนนั้นเนาะ เปิ้นออกปุ้น แม่น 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 แต่เมินนะ เจ้า ลำเดียวมันยุบไปแล้ว นี้นั่นนะ แม่นเนาะ แม่นเนาะ แต่แม่ก็ขอฟังเพลงกับหมู่ อันนี้ดีเจโอจ้ะ ฟังไป ฟังไปก็ลง เปิ้นลงนี่ไว้ เอาใน มันจะแจกวิทยุคือเอี้ย ก็เลยได้อยู่ เปิ้นเอามาส่ง เขาลูก แล้ววันนั้นรถได้ก่อ วัดบนโพธิ์ได้ก่อวันนั้น วิทยุ บ่ได้ โอ้ บ่ได้สักกำกะ เจ้า ก็เปิ้นมาเหีย ก็เลยมาเหียนะ ได้อยู่สักกำ ฝนปิ๊กเหียก่อนแหละ คนลุก คนลุกไปห้องก็เลยมาเหียกะ ก็เลยบ่เอาผ้าไปไว้สักคนน่ะ เออ ก็ลืมเอาผ้าน้องนัดแน่ ก็ลืมไป ก็เลย เออ เปิ้นมาก็มาเหีย อันก็ไปเอาบุญในห้อง ไปเอาของ แม่นนะ เจ้า หลังก็หากั๋นเนาะ ครับ ครับ เจ้า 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 สาธุ เจ้า ไหว้สาธุลูกเจ้า สาธุโยม แม่เน่อ เจ้า เจ้า อันนี้ก็แม่สมบูรณ์ บ้านไร่ศิลาทองนะ เปิ้นติดต่อถามเข้ามาตางเฟซบุ๊ก เออ ติดต่อเข้ามาตางวิทยุนะ เปิ้นได้ฟังรายการวิทยุนี่ ญาติโยมตังหลายเปิ้นก็มีนะ นี่ โอ้ บอกขวดนะ อันนี้จะเอาหยังเจ้า เอาน้ำอ้อย เอาน้ำอ้อยไปเลยเจ้า น้ำอ้อยไปเลยเจ้า เอาสองขวดก็ได้นะเจ้า เอาบอกขวดนึ่ง เอาหยังเจ้า เอาเบียร์ บ่ บ่หยังเบียร์นี่ เปิ้นเอาน้ำอ้อย เดี๋ยวมันเป๋นคนกิ๋นคนตานเหรอ ศรัทธาตังหลาย โอ้ ป่อยน้ำอ้อย โฮงสร้างโฮงน้ำอ้อย หื้อตานหื้อคนตังหลาย น้ำอ้อยเครื่องนั้นก็ทำราคาหื้อได้ดีเลย หมู่เลยจุ๊มหมดอะ แป๋งน้ำอ้อยได้นักได้ก้า ได้ขายได้มั่งได้มี เนี่ย ศรัทธาตังหลาย ความจริงเนี่ย ก่อนตี้จะมาเกิดเป๋นพราหมณ์กุเวนนี่นะ นี่เปิ้นมีเล่าโล ศรัทธาบรรดาป้อแม่ปี้น้อง ต้าวกุเวนนี่ โอ้โธ่ เป๋นลูกของใผ ป้อเปิ้นจื้อว่า วิสุระ วิสุทธิ์มณี นี่โล จื้อของเปิ้นนะ แม่ของเปิ้นจื้อนางอธิวิทา ต้าววิสุระ วิสุทธิ์มณีนี่เป๋นใผ ศรัทธาบรรดาป้อแม่ปี้น้อง อันนี้ในคัมภีร์ของพราหมณ์นะ ในคัมภีร์พราหมณ์ทั่วไป ในคัมภีร์มหาภารตะก็มีนะ จื้อว่า ในคัมภีร์มหาภารตะจื้อว่าพระปุรัตนะ บิดาของพระวิสุทธิ์เนี่ย เปิ้นหันต้าวกุเวนเนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง โอ้ ไปอันสนิทชิดเชื้อกับพระพรหมบ่เลย บ่ปอใจ๋ ศรัทธาบรรดาป้อแม่ปี้น้องเนาะ เพราะว่าเจื้อสายของเปิ้นนี่เป๋นเจื้อสายตี้มาแต่ขกูลยักษ์นะ ของต้าวนี่ เออ เป๋นลูก อันนี้เป๋นลูกขกูลยักษ์ แต่หันไปผูกพันกับพระพรหม ก็เลยแบ่งภาค แบ่งร่างออกมา ศรัทธาบรรดาป้อแม่ปี้น้อง มาเป๋นผอ ศรัทธาตังหลายก็มาเกิดเป๋นปวารำ มาเกิดเป๋นต้าววิรัสวัต ศรัทธาบรรดาป้อ แบ่งภาคออกมานะ ก็เป๋นผอ ก็เป๋นต้าวรัสเตียนในพรหมจักร ในเรื่องของพรหมจักรตี้ว่าเป๋นของคนเมือง หรือว่าของภาคกลางเฮาว่ารามเกียรติ์เนี่ย ศรัทธาตังหลาย อันเจ้าต้าวรัสตะนี่มัน รัสตรัตน์นี่มันเป๋นของหนังสือพรหมจักรเนาะ เป๋นเรื่องของในพรหมจักรคนเมืองเฮา แต่ถ้าว่าเป๋นของอันภาคกลางนี่ รามเกียรติ์นี่เป๋นต้าวรัสเตียน ศรัทธาบรรดาป้อแม่ปี้น้อง ต้าวรัสเตียนนี่ก็ยังว่านะ หันลูกนี่ ต้าวกุเวนนี่ ศรัทธาบรรดาป้อแม่ปี้น้อง โอ้ ไปสนิทชิดเชื้อกับพระพรหม ก็เลยออกแป๋งร่าง ออกแหล่งแป๋งจักร แยกร่างแป๋งก๋าย ไปคบไปอยู่กับ โอ้โธ่ นางฟ้านาฏสนม มีลูกมีเต้าแหมนักอยู่ โจ้ จ๋นปอไปปะกับนางนิสานะ ไปอยู่กับนางนิสากับต้าวรัสเตียนนี่ โอ้ ไปอยู่กั๋นปุ๊บก็มีลูกมีเต้า นี่ คนแรกก็ใผ ศรัทธาบรรดาป้อแม่ปี้น้อง ก็ทศกัณฐ์เนาะ แน่ คนตี้สองก็กุมภกัณฑ์เนาะ แน่ ศรัทธาตังหลาย คนตี้สามก็พิเภก คนตี้สี่ก็นางสมณขา ไปไปมามา เฮามากึ๊ดว่าเต๊อะ ศรัทธา เป๋นแบบอันเดียวกั๋นกับ อันเป๋นแบบเฮียนเดียวกั๋นกับตี้ว่าเฮาได้เฮียนเรื่องรามเกียรติ์มา ศรัทธาบรรดาป้อแม่ปี้น้อง ยุคอยู่จั้นประถมเปิ้นนึ่งเล่าโลด แสดงว่าต้าว เวสสุวรรณของเฮาเนี่ย เป๋นอ้ายนะ มีศักดิ์เป๋นอ้ายของใผ ศรัทธาบรรดาป้อแม่ปี้น้อง ต้าววิโรหาหั้นนา เออ บ่ใจ้อย่างใด มันก็คนละแม่ บ่ได้ ป้อเดียวกั๋นน่ะ อ้อ ลูกของต้าวราชเตียนเหมือนกั๋นเหรอ ต้าวราชเตียนนี่ก็เป๋นลูกของพรหมเหรอ มันก็ โอ้ เจื้อสายมา เดิมทีก็เป๋นพรหม ได้มาเกิดเป๋นยักษ์ ยักษ์ก็มีอยู่หลายประเภทนะ ยักษ์ประเภทของต้าวพรหมจักรนะ ต้าวอัน บ่ใจ้สุมาเต๊อะ บ่ใจ้ต้าวพรหมจักร ต้าวรามเกียรติ์ ต้าวทศกัณฐ์นี่ เป๋นประเภทรากสด ศรัทธาบรรดาป้อแม่ปี้น้อง ตี้เปิ้นต๋าจัดต๋ามของประเทศอินเดียไว้นะ เพราะว่ากิ๋นของสด ศรัทธาตังหลาย กิ๋นของสด แต่มีเจื้อสายมาตังพรหม ศรัทธาตังหลาย เนี่ย แต่โดยบุญญาปารมีนะ ศรัทธาบรรดาป้อแม่ปี้น้อง ของต้าวกุเวรนี่ปฏิบัติดีปฏิบัติชอบ เข้าหาพระพรหม เข้าหาพระศิวะ เข้าหาพระนารายณ์ ก็เลยได้ฮับ อันนี้ได้ฮับก็เป๋นกรณีพิเศษ พิจารณา ศรัทธาบรรดาป้อแม่ปี้น้อง ก็เลยฮับเป๋นกรณีพิเศษ พิจารณาหื้อได้เป๋นของกรุงลงกา นี่ศรัทธาตังหลาย เฮาจะกึ๊ดออกก่อ กรุงลงกานี่ของใผ สุดท้ายใผมาอยู่ตี้ใผ อ้อ แหม กรุงลงกานี่สุดท้ายมาอยู่ตี้ใผ สุดท้ายมาเป๋นของทศกัณฐ์ ทศกัณฐ์ไปลู่เอาของเปิ้นนะ ลู่เอาของต้าวกุเวรนี่ ศรัทธาบรรดาป้อแม่ปี้น้อง เฮาไปผ่อในผมจักแหละ นั่น เดี๋ยวก่อนเน่อ เจริญพรแม่ยายน้อยบ้านตะโตก เจริญพรโยมแม่เน่อ จ้า แม่ฟังอยู่ สาธุ ฝนตกกำตกปุ้น โอ้ย บ่มีแล้ว เอียนแล้ว นั่น บางทีเปิ้นแดดแล้วนะ บางทีเปิ้นแดดแล้วนะ ฮัลโหล แม่ก็ว่าแดดเตี้ย หมอกครึ้มอยู่ โอ้ ตังเฟเปิ้นแดด แต่ส่องมาเนี่ย ตะกี้ฝนตกด้วยแจ๋มแดดจ้ะนั่นน่ะ เออ อะ เออ นั่นกะมันใก้ดอย แดดอะกะ นั่นน่ะกะ แม่ฟังอยู่นะท่าน สาธุ สาธุ แม่เป๋นก๋ำลังใจ๋เน่อ เจริญพรเน่อ เจ้า สาธุ ฮัลโหล นมัสการเจ้า เจริญพร แม่ยายพร บ้านร่องวัวแดง เออ จบกำลังฟังอะ ย่างแล้ว แดดแล้ว เออ จบแล้ว ส่องนาแล้ว แดดแบบนี้นะ เออ มันตกอะ ตะกี้เปิ้นมาพร้อมกั๋นแหมซ้ำ ตึงฝนตึงแดด แก๋มกั๋นอยู่นี่ ฮะ ตะเฟตะคืนก็บ่เต้าใดเก่า แต่ตกเมิน ตกหนักแต่ตกเมิน โอ้ ก็จะแจ้งนะ เฟย่างนี่ตะคืนนะ โยมแม่ วันนี้หนี วันนี้หนีฝน มืดบ่ดาย บ่ตก มืดบ่ดาย บ่ตกเนาะ เจ้า มืดครึ้มมา บ่ตก แต่ว่าคือแล้วว่าตกหนักขนาด ตึงลม ตึงฝน ตึงฟ้าฮ้อง ฟ้าฮ้องขนาดปันปึ้ง เออ ติดวิทยุอะ ติดวิทยุ ติดโทรศัพท์เหรอ คือวางไว้ละ เออ เปิ้นได้กิ๋นหื้อเฮาอะ โอ้ สักแก่นกับเตี้ยต้องเฟ ออกกับเตี้ยก็จะได้หัวโยมแม่ อันนี้ก็เปิ้นก็ซื้อมากิ๋น อะไรก็ได้ เปิ้นดำมา แน่ กาแฟนี่ก็บ่ได้หันกับเตี้ยนะ สดมาวัดกับเตี้ย ปู้นเนาะ แหมสักวางหมดอาจจะมา รอเฒ่าบ่อาจจะมา หนุ่มยุ่มมาเตี้ย เอาหน่อยซื้อมากิ๋นเลยล่ะ เอ้ย ไปสั่งซื้ออะไร ซื้อกิ๋นที่ไหนดีอะ เจ้า ได้แล้วเด้อ สาธุ สาธุ เจ้า นมัสการเจ้า ครับ สาธุ เจริญพรไหว้สาท่านพระอาจารย์เน้อ เปิ้นตักเข้ามาไหว้สาครับ สำนักวัดดอยแหน ฮ้อนนักแก่ตังเพ่ มีกะลม ฝนหายเสีย ผมมันนี่เพ่นี่ ตะกี้ฝนมาแต๊ครับ มากับแดดผมกำ ปกติมันจะหันมาตวยกั๋นสักเตื้อนะครับ โอ้ นี่มาตวยกั๋นเนาะ ไหว้สาครับผม พระอาจารย์เน้อ นั่นนะครับ อันนี้เปิ้นก็ เฟซบุ๊กไลฟ์นะครับ ท่านพระอาจารย์นะครับ ตุ๊ปี้ตัน ท่านพระอาจารย์ตุ๊เจ้าคำเต็ง เฮาจื้อเปิ้นนะครับ ในเฟซบุ๊ก แล้วก็ตังเฟซ ตังในโทรศัพท์ ตังวิทยุนี่ก็โยมแม่ยายน้อยบรรทโทก คุณโยมแม่ยายพรหล่องวัวแดงนะครับ เปิ้นก็ตักถามอู้จ๋า โทรเข้ามาหา โทรเข้ามาอู้ นี่ญาติโยมตังหลายนะครับ ก็มาตักถามกั๋น ทักทายกั๋นต๋ามประสาเนาะ คนฟังรายก๋านกั๋นกู้คู่กู้คนเนี่ย ตี้บ่ได้ตักได้ถามได้อู้ได้จ๋าได้พรรณนากั๋นเข้ามาเนี่ย ตะกี้เฮาก็ได้เล่าไปเถิง โล ญาติโยมตังหลาย อ๋อ ประวัติของท้าวเวสสุวรรณนี่ มีศักดิ์เป๋นอ้ายของทศกัณฐ์นำซ้ำนะ แต่ก็ได้ฮับพรจากพระนารายณ์ จากพระพรหม โอ้ ขึ้นนั่งบน ขึ้นนั่งแต้นแก้ว เป๋นเจ้าเมืองลงก๋านำซ้ำโล ศรัทธาบรรดาป้อแม่ปี้น้อง โอ้ เห็ดถอบขบดังตับนี่ตึงใค่ไก๋วัดอะเนาะ ครับผม ตุ๊ปี้เปิ้นก็ตักมาว่านี่ โอ้ เห็ดถอบถ้าขบดังตับนี่ตึงใค่เข้าใก้วัด ปู้นเนาะ จะเข้ามากั๋นเต้อ เฒ่าอย่างกับคนส่งข้าวปู้นนะ กับหยังวะนี่ เห็ดถอบต้ม ซื้อมากับเจ้า โอ้ เขาไปซื้อมาลูกสาว โอ้ ขนาดกิ๋นหลายเตื้อแล้วเจ้า โอ้ แล้วก็เตื้อลุ่มมันหนุ่มอยู่ โอ้ เนี่ยเฒ่าอะ เฒ่าก็มาวัด อย่างคนพวกเนี้ยกะ เต้าขบตึ๊บ มันเต้าขี้กุนแตก กุ๊กกุม ว่ากูดังหนุ่มหมดอะ จะสดเข้าวัดปู้นนะ ศรัทธาตังหลาย นี่ท่านพระอาจารย์เปิ้นก็ตักเข้ามาถามมาอู้กั๋นนี่ โอ้ ญาติโยมบรรดาป้อแม่ปี้น้อง ความจริงแกได้เป๋นเจ้ากรุงลงก๋านะ ท้าวเวสสุวรรณของเฮานี่ โอ้ ก็ยังว่านั่นนะแฮะ สุดท้ายทศกัณฐ์เฮาเนี่ยโล ไปลู่ ไปชิง ไปจิ ไปขุย เอาของเปิ้นมาเป๋นของตั๋วเงี้ย เออ ก็ใผอะ นางนิสาน่ะกะ เป๋นแม่ ก็ยังว่าน่ะ แม่ตี้ไหนจ๋ำฮักลูกของมันก็หื้อลูกได้ครอง โอ้ ก็ยึดเอามาหมดอะ ยึดเหียบุษบก แต้นแก้วปู้นโล บุษบกอันนี้ ถ้าคนใดขึ้นนั่ง ศรัทธาบรรดาป้อแม่ปี้น้อง เป๋นของตี้พระอันนารายณ์ เป๋นของตี้พระศิวะมอบ ของพระพรหมมอบหื้อเหรอ ถ้าได้ขึ้นได้นั่งบุษบกอันนี้จะไปไหนก็ไปได้เลย ศรัทธาบรรดาป้อแม่ปี้น้อง ยึดกรุงลงก๋าของท้าวเวสสุวรรณปอ ยึดเอาบุษบกแต้นแก้วไปกำโล แต่ก็ในฐานะเดียวกั๋นนั้น ศรัทธาตังหลาย เถิงท้าวเวสสุวรรณได้ครองกรุงลงก๋าก็ต๋ามนะ เนี่ย สุดท้ายปุ๊บ พระศิวะ พระนารายณ์ก็ดลบันดาลหื้อเปิ้นไปครองหยัง พระอิศวรดลบันดาลหื้อครองกรุงอลังกาเนี่ย ศรัทธาตังหลาย เมืองอลังกาเนี่ย โอ้โห มีสวนจื้อว่าเจตรส เห็นโล อยู่บนเขาเจตรคีรี นี่ ซึ่งเป๋นกิ่งของเขาเวสสุวรรณ ก็ของเป๋นกิ่งของเขาหยังกะ อันกิ่งของเขาพระสุเมรุเนี่ย ศรัทธาตังหลาย อยู่เผิกตังเหนือเหรอ แน่ ศรัทธาบรรดาป้อแม่ปี้น้อง ต๋ายจากก๋านเป๋นท้าวเวสสุวรรณ ต๋ายจากหั้นมาปุ๊บก็ได้มาเกิดเป๋นใผ ศรัทธาบรรดาป้อแม่ปี้น้องเนาะ ต๋ายจากพราหมณ์กุเวรก็ได้มาเกิดเป๋นท้าวเวสสุวรรณเนี่ยโล เป๋นยักษ์เนี่ยโล ผ่อเผ่าฮักษาพระพุทธศาสนา จ๋นในกาละเวลามาปุ๊บ เปิ้นก็ได้ เปิ้นฮ้องว่า ทำก๋านราชาภิเษกขึ้นเป๋นเจ้าแห่งยักษ์ ฮักษาเขาเวทาละ เขาเจตรคีรี อยู่ตางทิศเหนือเนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง แหมองค์นึ่ง อันนี้เฮาอู้กั๋นไปแล้วนะ ศรัทธาตังหลาย เพราะฉะนั้นเปิ้นก็ตึงวันนี้ก็เลยเป๋นยักษ์ต๋นนึ่ง ตี้อยู่เฝ้าพระพุทธชินราช ตี้เปิ้นได้แป๋งหล่อขึ้นมาว่ากู้ ตี้อยู่เผิกตังซ้าย ศรัทธาตังหลาย จะก๋ำกระบองตังดินไว้ แน่ แหมองค์นึ่ง เป๋นบริวารของเปิ้น อยู่เผิกตังขวา ศรัทธาตังหลาย ก็ผ่อ ศรัทธาบรรดาป้อแม่ปี้น้องตี้เจ้าได้อู้ฟังเล่าประวัติไปนาโล อลาวกะยักษ์นั่นเนาะ เนี่ย อันเนี้ยคนอลาวกะยักษ์นี่เฮาได้เล่าไปแล้วเนาะ ศรัทธาตังหลาย สำหรับท้าวเวสสุวรรณเนี่ย เฮาก็ได้เอามาเล่าแหมรอบนึ่ง หื้อคณะศรัทธาบรรดาป้อแม่ปี้น้องได้ฟัง มันมีตี้มาและมีตี้ไปนะ ศรัทธาตังหลาย เพราะฉะนั้นใผใค่ฮู้นะ ศรัทธาบรรดาป้อแม่ปี้น้อง ก่ำลังไหนก็โทรมาฝากไปก็ได้นะ ศรัทธาตังหลาย หรือว่าจะฝากมาเป๋นข้อความไปก็ได้ จะหื้อออกจื้อก็ได้ บ่หื้อออกจื้อก็ได้ ศรัทธาตังหลาย อาตมาภาพพร้อมตี้จะอู้จะจ๋า จะพรรณนาหื้อฟังต๋อนนี้ อู้จ๋า อู้หลาย อู้หลาย ก็ใก้เวลาจะหมดแล้วนะ ศรัทธาหนุ่มเฒ่า อาตมาเป๋นสาธุเจ้าได้เล่าเข้ามาเตี้ยงแต๊ เรื่องตี้ถามมา มีตึงเรื่องแต๊ เรื่องเล่นเกี่ยวกั๋นเข้ามา จะต้องได้จาก จบสิ้นแล้วนะ ก็ขอเวลาไว้เพียงเต้าอี้ นกสั่งลาฟ้า ป๋าสั่งลาหนอง นกเขาลากร บินปู้นน่ะ ดอนสั่งลางัง กบลาเข้าฮู เสือลาจากถ้ำ นกเขาลากร ลาไม้ อู้ไว้ได้ดีได้อู้จ๋า พรรณนาก้อนใก้กระหมอกได้เวลา ขอจบแล้วเน่อ คนฟังหันษา ขอจบเวลาไว้เพียงเต้าอี้ ขอเจริญพรศรัทธาตังหลายกู้คู่กู้คน ไหว้สาตุ๊ปี้เน่อ เจริญพร ไหว้สากู้คู่กู้คนครับ